సరదాగా మంటలు తెప్పిమన్నాను, కిచెన్ నే తగలబెట్టేశారు అన్న. ఆ మంటకి చికెన్ మంచూరియా మాడిపోయి ఉంటదేమో అనుకున్నా, స్మెల్ మటుకు సరిగ్గా వచ్చింది. ఆర్కేఆర్ఏ దగ్గర నూడిల్స్ ట్రై చేసిన తర్వాత ఎక్కువగా మన వాళ్ళు ఇక్కడ ట్రై చేయమని చెప్పారు. వీళ్ళకేమో 2 బ్రాంచెస్ ఉన్నాయి నెల్లూరులోనే. ఒకటి వచ్చేసి లీలామాల్ లైన్ లో ఉంటుంది విఆర్సీ సెంటర్ దగ్గర, ఇంకోటి వచ్చి మన బార్కా సెంటర్ లో ఉంటుంది ఫుడ్ కార్నర్. చికెన్ మంచూరియా టేస్ట్ విషయానికి వచ్చేస్తే నాకైతే చాలా బాగా నచ్చేసింది, అంత బాగుందనమాట. చికెన్ ఫ్రైడ్ రైస్ లోకి డిఫరెంట్ గా రైతా కూడా ఇచ్చేసారు, టేస్ట్ మటుకు సూపర్ గా ఉంది. నెక్స్ట్ ఎక్కడ ట్రై చేయాలో కమెంట్ చేసేయండి. సరే మరి ఉంటా అయితే.